การสร้างบารมีทั้งเบิด เอาไว้ใช้ในชาตินี้แหละ เอาไว้ดับทุกข์ในชาตินี้แหละ บ่แม่นเอาไว้ดับในชาติหน้า บ่ได้หวังหาอานิสงส์เพื่อสิเป็นนั่นได้นี่ในสัมปรายภพต่อไปดอก ให้ดับทุกข์ในชาตินี้ ทำปัจจุบันขณะนี้ให้มันดีที่สุด ถ้าดับชาตินี้แล้ว บ่ต้องเป็นต้องไปหวังผลในอานิสงส์ต่างๆ ที่เคยเฮ็ดไว้ดอก สิ่งเหล่านั้นขอให้เป็นสิ่งตกค้างซะ ถ้าเฮาบ่ถึงพระนิพพาน สิ่งที่เฮากระทำไว้ ทานไว้ ศีลไว้ ภาวนาไว้ มันก็ตกค้างเป็นของเจ้าของคือเก่าล่ะ มันสิไปไส แต่ว่าบ่ต้องไปคำนึงคำนวณกังวลกับผลพลอยได้ หรืออานิสงส์ในภายภาคหน้า ให้ทำปัจจุบันขณะนี้ ดับในขณะนี้ให้มันได้ นั่นแหละ บ่ต้องมีเหตุ บ่ต้องมีผล บ่ต้องไปคำนึงคำนวณนั่นนี่ ปล่อยให้เบิด พยายาม เฮาทานจั่งซี้ พยายามดับความคิดในความปรารถนา อธิษฐานขอนั่นนี่ ได้นั่นนี่ เป็นนั่นนี่ ดับความคิดตรงนี้แล้ว เวลาเฮาคิดนึก เฮาอยากทานวัตถุหยังก็แล้วแต่ เนี่ย ของทานนี่เป็นของประดับจิต เป็นของปลื้มจิต เป็นของปลื้มใจ ของทานนี่จะเกิดประโยชน์กับท่านทั้งหลายผู้บำเพ็ญเพียรก็แล้วแต่ นี่เป็นประโยชน์แล้ว เฮาได้ทำประโยชน์แล้ว ก็คิดแค่นี้แหละ หยุดเลย บ่ต้องคิดต่อไปอีกในอานิสงส์ ให้มันได้นั่น ให้มันได้นี่ ให้มันเป็นนั่น ให้มันเป็นนี่ เกิดภพใดชาติใดขอให้ผู้ข้าอย่าทุกข์อย่ายาก อย่าลำบาก อย่ายากจนเด้อ ให้ร่ำให้รวยเด้อ จั่งซี้ นั่น อานิสงส์ เอิ้นว่าขอ ขอนั่นขอนี่ ฉะนั้นจงดับในปัจจุบันในขณะนี้แหละดีที่สุดแล้ว พึงระลึกอยู่ในใจเสมอโลด ว่าเกิดเป็นหยังก็ซ่าง ทุกข์คือเก่า ลำบากคือเก่า บ่มีจักชาติสิบ่เกิดมาทุกข์มาลำบาก เกิดเป็นหยังก็ตาม นั่นแหละ ฉะนั้นจงพยายามดับในปัจจุบันขณะนี้เอง อย่าคิดปรุงแต่งแสวงหาต่อไปอีก จั่งว่า ดับผัสสะให้มันได้ ที่เพิ่นว่า ความลับสุดยอดคือการดับผัสสะ ก่อนที่สิเกิดผัสสะมันก็ต้องมีคิดซะก่อน ความคิดปรุงแต่งให้เป็นให้ไป ในทางที่พอใจและไม่พอใจ สองอย่างเท่านั้นแหละ แต่ที่นี่เฮาดับความคิดตัวนี้ออก แค่เฮาบ่คิดอิหยังต่อไปอีก ผัสสะหรือธรรมารมณ์หรืออารมณ์ต่างๆ สิเกิดขึ้นได้จั่งใด มันบ่เกิดก็แล้วกัน เพราะทุกอย่างมันสิเกิดจากสิ่งที่เฮาคิดนึกตึกตรอง เพราะเฮาคิดนึกตึกตรองแล้วก็เกิดเป็นอารมณ์ขึ้นมานั่น เกิดเป็นอารมณ์ขึ้นมา วิญญาณก็รับรู้ในอารมณ์อันนั้นแหละ ในทางที่พอใจบ่พอใจ ที่ เพราะว่าดับวิญญาณก็แม่น ดับผัสสะก็แม่น ดับธรรมารมณ์ก็แม่น ถูกทั้งหมด แต่ว่าการก่อนที่สิดับผัสสะได้ ต้องดับความคิดให้ได้ อย่าไปคิดปรุงแต่งในการแลก เพื่อให้ได้สิ่งนั้นสิ่งนี้ ให้มีอานิสงส์แบบนั้นแบบนี้ หลายๆ คนที่เฮาเคยเห็น เคยได้ยิน เวลาเฮาทานเนี่ย เกิดชาติใดก็ตาม อย่าให้ผู้ข้า ขอคำว่าบ่มีจงอย่าบังเกิดกับผู้ข้าเด้อ นี่เยอะแยะคือกัน ให้เป็นคนร่ำคนรวย ให้เป็นคนสุขสมหวัง อย่าให้พบคนพาล ก็ว่าไปเนาะ ดับมันเดี๋ยวนี้โลด เป็นหยังมันจั่งบ่พบไผอีก คนดีเฮาก็บ่อยากคบ คนพาลเฮาก็บ่อยากพบล่ะเนาะ แม่นบ่โยม เอาแบบนั้นบ่ แล้วเพิ่งฮอด ก็เอาจั่งซั้นตั๊ว ก็บ่พบหยังอีกเนี่ย ขึ้นชื่อว่ามาพบคนดี มันก็มีคนเลวคือเก่าล่ะ มันจึงมีคนดีเนาะ เนี่ย พยายามระลึกนึกตึกตองอยู่เสมอนะ ว่าเฮาบ่มีความปรารถนาอันใดอีก อานิสงส์ผลบุญต่างๆ นั่นน่ะ มันสิมีหรือบ่มี มันสิได้หรือบ่ได้ ขอให้มันเป็นสิ่งที่ตกค้าง อย่าไปกังวลกับมันในภายภาคหน้า นี่แหละ จั่งบอกว่าทุกคนเลย ให้ดับตัณหาให้ได้ ดับความอยาก ความคิด คิดต่างๆ ใน ผลานิสงส์ต่างๆ จั่งบอกทุกคนว่าให้พึงระลึกนึกอยู่เสมอ การสร้างบารมีนี่คือการดับความคิดปรุงแต่งแสวงหา ดับในขณะปัจจุบัน คำว่าดับก็คือหยุดมันนั่นแหละ บัดนี้หยุดบ่เป็นเด้ เฮ็ดจั่งใดมันสิหยุดได้ ก็ต้องมีคำบริกรรมนั่นล่ะ มาเป็นเครื่องข่มขี่ข่มเหง กดทับ พุทโธ พุทโธไปเรื่อยโลด ถ้าดับบ่เป็น ถ้าหยุดบ่เป็น ให้ทานแล้วพึบนี่ ความเคยชินของคนนะ สาธุเด้อ โลดแหละ ลูกข้าร่ำรวยเด้อ ให้ลูกเต้าเหล่าหลานอยู่ดีมีแฮง ให้ได้เป็นนั่นเป็นนี่ จั่งซั้นจั่งซี้ เจ้าคนนายคน เป็นไปเบิดเอาโลด มีแต่เป็นแนวดีๆ เนาะ เจ้าคนนายคน เลยบ่มีผู้ใดเป็นขี้ข้ามาเฮ็ดนาให้กิน เนาะ ก็เพราะความปรารถนานี่ เราจึงเกิดมาเป็นขี้ข้าอยู่เพราะส่ำนี้ ก็จั่งซั้นแหละ ทีนี้เวลาเฮาทานหยังก็ตาม ขอปัจจัยนี่ หรือว่าทานนี่ เป็นเครื่องประดับจิต เป็นเครื่องปลื้มจิต สมมุติว่าเฮาทานให้พระจั่งซี้ หมู่สมณะเหล่านี้เป็นผู้บ่อาจสามารถหุงหาอาหารกินเองได้นะ ขอข้าพเจ้าให้ทานนี้ ขอให้เป็นประโยชน์แก่ท่านนะ เป็นเครื่องประดับจิตเพียงเท่านั้นเนี่ย พอ เข้าใจบ่คำว่าพอ บัดนี้มันสิต่อปุ๊บ มันสิต่อหรือบ่ มันสิว่าขอนั่น ขอนี่ ขอนี่ ขอนั่น ในอานิสงส์เลย รีบหยุดความคิดนี้ให้ได้ แต่มันยังอยากบืนอยู่กับพุทโธ พุทโธ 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 รั่วไปโลดแหละเนาะ เฮ็ดจั่งซั้นเลยบัดนี้ บ่ซั้นพวกเจ้าบ่ถึงนิพพานจักเทื่อเด้ แท้ที่จริงมันถึงอยู่แล้ว แต่ว่าคนนั่นบ่เอามัน ข้ามมันไป นิพพานมันเป็นชื่อของการดับความคิดนะ เป็นชื่อของการหยุดความคิด หยุดการปรุงแต่ง หยุดการแสวงหา หยุดกิริยาของจิตใจ ความคิดนั่นแหละมันสิปรุงแต่ง กิริยาของมัน มันไปวาดภาพ รู้จักบ่ เป็นภาพว่าจั่งซั้นเป็นจั่งซี้ ได้นั่นได้นี่ มีนั่นมีนี่ ยิ้มแย้มแจ่มใส แต่ว่าบ่เคยคิดเรื่องร้ายๆ ว่า มันสิพลัดพรากเนาะ มันสิพัง มันสิทำลาย มันสิทำลายเจ้าของเองนะ บ่ได้คิดพ้อเด้ เกิดภพใดชาติใดสิว่าสิไปพ้อแต่คนดีนั่นล่ะ มันบ่มีดอก แต่ว่ามีคนดีแล้วมันก็มีคนชั่ว ตัวมันจึงมีคนดี ถ้ามีคนชั่วแล้วก็มันต้องมีคนดี พยายามหยุดความคิดนี่ โดยการเอาอารมณ์ความรู้สึกของเจ้าของเป็นเครื่องวัดเด้อ โดยเฉพาะความโกรธ เอาความโกรธ ความโมโหนี่แหละ เป็นเครื่องชี้โทษวัดราคาธรรมของเจ้าของ ว่าเจ้าของรู้ความจริงในตนขนาดใด รู้ความจริงที่มันทุกข์ที่มันเกิดในตนขนาดใด รู้ในความบ่พออกบ่พอใจขนาดใด นั่นแหละจึงบอกว่าคนเฮามันมักย่อง ถ้ามีแต่ย่องเอา ย่องเอาเลยบ่รู้จักอิหยัง ถ้าถืกผู้ด่ามาเนี่ยสูนขึ้นเป็นฟืนเป็นไฟเนาะ แม่นบ่ซั่น มีแต่มักย่อง มักย่องเลย เป็นจั่งซั้น จึงบอกว่าให้สังเกตอารมณ์ของเจ้าของให้ดี รีบหยุด อย่าให้มันช้า อย่าให้มันช้าเกิน 3 วินาที จักว่า ถ้าเขาเว้ากระทบใจปึ๊บ หน้าแดงหุดขึ้นมาแบบนี้ อุ๊ย บ่ได้ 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 โลดอะ มันก็หยุดของมันทันตัว เข้าใจบ่ล่ะ สูนเพิ่นก็มันหยุด หยุด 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 โลดแล้ว ยากหยัง คำว่าหยุดซื่อๆ มันก็หยุดในขณะนั้นเลยแหละ สิว่าจั่งใดก็ได้ ถ้าฮู้แล้วมันหยุดเองดอก หยุด ว่านี่ เพื่อบ่ให้คิดไปสิ่งใหม่ ก็พุทโธ พุทโธไปเลยตั๊วนะ มันมีอยู่เท่านี้หนึ่งเด้แหละ การปฏิบัติมันสิไปปฏิบัติหยังยาก ของเฮาเอาใจเป็นใหญ่ ใจเป็นประธานนะ การงานมีทั่วไปเป็นปกติในการหาเลี้ยงชีพ เฮาก็หาอยู่หากินไป แต่ว่าเฮาบ่ผิด คือบ่ทำผิดในมิจฉาวานิชานั่นเอง ไม่ขายเหล้า ไม่ค้าเหล้านะ นี่มิจฉาวานิชาเครื่องขวางพระนิพพานเด้นี่ ไม่ค้ามนุษย์นะ ไม่ค้าเนื้อสัตว์ที่เขาชำแหละมาแล้ว ไปสั่งเขามา เจ้าก็ไม่ค้าสัตว์ คือสัตว์เป็นๆ บัดนี้ ไปจั่งซั้นน่ะ ไม่ค้าอาวุธ เห็นบ่ บ่ค้าอาวุธ ยาพิษ นั่น มิจฉาวานิชาเด้อ หกอย่าง พวกนี้ทั้งหลายนี่ เป็นเครื่องขวางพระนิพพาน เป็นความคิดผิด ที่เฮาเข้าใจว่ามันถูก ความถูกบางอย่างในโลก ก็บ่แม่นว่า มันสิถืกโดยธรรมเด้ โลกเขามีหยัง เขามีโรงฆ่าสัตว์ มันก็ถูกกฎหมายเนาะ แต่ว่ามันยังผิดศีลธรรมอะ นั่น มันเป็นมิจฉาวณิชาเด้ ไปจั่งซั้น การโกงแรงงาน การกินหัวคิว อันนั้นละเอิ้นว่าค้ามนุษย์ จักบ่ ค่าแรงอะ บ่ได้ว่าอิหยังกับจับโตคนไปขายเด้ มันก็ค้ามนุษย์คือกัน พวกมิจฉาวณิชาเฮาก็เลิก เฮาบ่เฮ็ดอยู่แล้ว ค้ายาพิษ ค้าอาวุธ ค้าเหล้า ค้ามนุษย์ ค้าเนื้อ ค้าสัตว์ นี่ เหล่านี้เฮาบ่เฮ็ด นั่นแหละ มันก็สบายใจตันตั๊ว คันบ่มีแนวนี้ คือมันสิบ่มีเครื่องรั้ง เครื่องเหนี่ยว เครื่องขวาง ที่เจ้าของบ่ได้สร้างขึ้นนั่นเอง เวลาเฮามาภาวนาจั่งซี้ จิตก็สงบได้เร็ว โดยบ่ต้องอยากสงบ กูก็หายใจเข้าพุท หายใจออกโทอยู่จั่งซี้แหละ มันทั้งเป็นของมันเอง ถ้าบังคับอันใด แสดงว่าต้องมีอันใดอันหนึ่งผิด อันหนึ่งขวาง แม่นบ่ล่ะ มันจั่งบ่สงบ ขวางล่ะ บ่เป็นตาไปคิดพ้อ มันก็คิดพ้อเด้ อันบางอย่างที่เฮาไปเฮ็ดไว้เนาะ แล้วก็กุมคุมให้มันสงบอยู่หั่นแหละ บ่สงบเลยบาดนี้ นั่นแหละ ส่วนพวกเฮาหาอยู่หากินมีครอบครัว ก็เอาตามนี้ ทาน ศีล ภาวนา ทานก็มีเป็นปกติ โดยบ่ต้องไปคำนึงหวังผลในอานิสงส์ของทานว่าสิเฮ็ดให้ร่ำให้รวย บ่อึดอยู่อึดกินในภายภพหน้าดอก ดับมันในขณะนั้นโลด ดับมันในขณะที่พวกเฮามาทานนั่นเอง ศีล เฮาก็บ่อาจสามารถที่จะรักษาได้เต็มมื้อได้ ก็คอยรักษาเอา 4-5 ชั่วโมงในขณะนอนนี่ อย่าไปคิดว่ามันบ่เป็นเด้ มันเป็น เจตนาของเฮาคิดไว้นี่ เนี่ย ข้าพเจ้านี่ขอตั้งจิตเจตนาในการรักษาศีลห้านี่ นับตั้งแต่บัดนี้เป็นต้นไป จนกว่าจะถึงตี 5 พอถึงตี 5 แล้วขอเลิกนะ ไม่อาจสามารถที่จะรักษาได้ เพื่อเป็นความไม่เสียสัจจะ ไม่เสียความซื่อสัตย์แก่ตัวเอง นั่น เลิกเป็น ไปจั่งซั้น ภาวนาเฮาก็มีอยู่แล้วบัดนี้ พุทโธไป ว่าไป เดี๋ยวปัญญามันสิผุดขึ้นมาเลย วางท่ามกลางภาวนาก็มีดอกนา ธรรมผุด ธรรมบอก ผุดขึ้นมาเองดอกนา เนี่ย พวกเฮามีทาน มีศีล มีภาวนา ว่า บ่ว่าสิทานก็ดับทุกข์ได้ ศีลก็ดับทุกข์ได้ ก็มันดับตัวมัน ถึงว่าเฮาตั้งจิตเจตนาในการรักษาของเฮาเองแล้วปุ๊บนี่ มันจะเกิดความสบายใจ เกิดความภูมิใจในเจ้าของเองนั่นแหละ เย็นใจในเจ้าของเองนั่นแหละ มันบ่ได้กังวลเร่าร้อนเลยว่าเฮาสิไปเฮ็ดผิดหยัง ก็มันนอน จักว่าล่ะ เอาตอนนอน มันก็ได้อานิสงส์เต็มๆ ในที่เฮาตั้งเจตนาขึ้นไว้นั่นแหละ ว่าเอา 5 ชั่วโมง มันก็เต็ม 5 ชั่วโมงในหั่นแหละ ต่อมามันสิดึงเป็น 6 ชั่วโมง เป็น 7 ชั่วโมง เป็น 8 ชั่วโมงไปเองดอกนา แล้วคนที่มีศีลเนาะ มีทาน มีศีล มีภาวนา แล้วปัญหาต่างๆ ในการทำมาหากินนะ มันสิค่อยดีไปเรื่อย คำว่าดีนี่ มันก็สะดวก หาได้ง่าย หาได้คล่อง บ่มีคนขวาง บ่มีเครื่องขวาง เพราะว่าหยัง บุญที่เฮามีอยู่แล้ว ในเจตนาที่เฮาเฮ็ดให้มันเกิดความสงบได้ อันเกิดจากทาน ความสงบอันเกิดจากศีล ความสงบอันเกิดจากการภาวนาได้ แล้วอุทิศไป นั่นแหละ จึงบอกว่าบุญคือความสงบเย็นและเป็นประโยชน์ นะ สงบในตัวเองโดยทาน สงบในตัวเองโดยศีล สงบในตัวเองโดยการภาวนา แล้วอุทิศไปให้หมู่เหล่าสรรพสัตว์ทั้งหลาย มีไผละก่อน บิดามารดา ครูอาจารย์ ญาติ เจ้ากรรมนายเวรนั่น เจ้ากรรมนายเวรนั่นแหละผู้ขวาง คำว่าเจ้ากรรมนายเวรก็เจ้าของเด้ ไปเฮ็ดไว้ก่อน บ่แม่นที่ซื่อๆ สิมาเฮ็ดเด้ เจ้าของเฮ็ดไว้ก่อน แต่ว่าถ้าเป็นอธิกรรมนี่ก็บุคคลเป็นกรรมใหม่กรรมแรกจั่งซี้ ถ้าเฮามีศีลมีธรรมอยู่แล้ว ก็ไม่อาจสามารถที่จะทำอะไรเราได้ เข้าใจบ่ รู้จักคำว่าอธิกามิกะบุคคลบ่ บ่เคยมีกรรมต่อกัน แล้วเขามาสร้างให้ คือเขามาเฮ็ดให้ใส่เฮานี่ เป็นครั้งแรกในการที่จะกระทำกรรมต่อกันเนาะ แต่ว่าบุญของเฮาที่มีอยู่แล้วสิผละเขาออกเองเด้อ นั่นแหละ เป็นจั่งซั้น ให้มั่นใจในสิ่งที่ตัวเองเฮ็ด แล้วก็ถือเอาเฉพาะพระพุทธพระธรรมพระสงฆ์อย่างเดียวเด้อ ถือเอาเฉพาะศาสนาคำสอนแห่งพุทธะ อย่าไปถือเอาอย่างอื่น ถือมามากพอแฮงแล้วล่ะไป ถือมามากจนหัวหงอกจนพูนแล้วไปก็เลย ก็บ่มีทันได้มีผู้ใดหลุดอยู่ ถ้าจะหลุดแล้ว ถ้าได้ยินฟังธรรมของเพิ่นแล้ว ปฏิบัติตามหนทางแปดสายแปดอย่าง มรรคมีองค์แปดนั่นเอง มีสัมมาทิฏฐิ ที่เฮาฟังอยู่นี่ สัมมาทิฏฐิล่ะ ที่เฮาฟังอยู่เดี๋ยวนี้ เป็นความคิดเห็นที่ถูกต้องแล้ว เฮาก็ปฏิบัติตามนั้น เดินทางตามนั้น กระทำตนตามนั้น เว้าตามนั้น คิดตามนั้น แม่นบ่ล่ะ มันก็เกิดความสงบเย็นใจตันตัว มันก็ดับทุกข์ของมันอยู่แล้ว มันดับในตัวอยู่แล้ว สิไปดับแบบใดอีกในการดับทุกข์ คิดว่าสิบ่มีความรู้สึกเลยจั่งซั้นติ มันบ่แม่น มันมีอยู่ แต่ว่าไม่ถือ แต่ว่าไม่ยึด แค่ว่ารู้ โอ้ อาการนี่คือสุขเนาะ โอ้ อาการนี่คือทุกข์แน่ แน่ มันก็เลยบ่สุขบ่ทุกข์อีหยัง เพราะว่ามันรู้ มีดบาด เฮาสิไปจ่มให้มีดบ่ ก็หายามาปัวซั่นตัว เท่านั้นแหละ ยากหยัง หิวข้าวก็ไปกินให้มัน ทุกข์นี่มันยังมีอยู่ในร่างกายนี่แหละ แต่ถ้าพูดถึงคนที่ดับทุกข์ทางใจได้แล้ว บ่มีการคิดปรุงแต่งเรื่องใดๆ ทั้งสิ้น ทุกข์มันสิมีอยู่เฉพาะกับกายเท่านั้น เพราะมันเป็นของเนื่องกันอยู่ มีเฉพาะในกาย เจ็บไข้ได้ป่วยคือกัน ตื่นงูคือกันนั่นแหละ โอ๊ะขึ้นบักแฮงคือกันนั่นแหละ ตื่นผีก็ตื่น จักว่าล่ะ ตื่นง่าไม้ตก ง่าไม้หักก็ตื่น ฟ้าฮ้องฟ้าดังมื้อนี้ก็ตื่น ก็เป็นธรรมดาล่ะ แต่ว่าบ่ได้ปรุงแต่งต่อเด้ล่ะ ตื่นก็เลยเปรี้ยงลงมาจั่งซี้นั่น ตื่นอยู่ หังบ่ปรุงแต่งต่อ หยุดเลยเด้ ถ้าปรุงแต่งต่อเลย พวกเจ้าคิดว่าไง เวลาฟ้าฮ้องฟ้าดัง โอ้ย ฟ้ากูซะน้อบ่ โอ้ย กูสิไปหลบอยู่ไสน้อ แม่นบ่ ย้านเด้ แม่นบ่ ฟ้าฮ้องเปรี้ยง เอามือมาหมุนไว้ อันนั้นมันเป็นกิริยาการปกป้อง มันบ่เป็นหยัง อันมันเป็นธรรมดา ก็คือคนสิมื่นล้มนี่แหละ พระอรหันต์มื่นล้มก็ซาวหาแนวประคองร่างกายไว้คือกัน อิหยังกับเฮาเนาะ ถ้าสิคิดถึงความย้านความกลัวแล้ว ในความย้านตายบ่มี เพิ่นบ่ไปปรุงแต่งต่อเรื่องนั้นเด้ อันตื่น งูเลื้อยหลายมาใส่ขากระโดดขยโยกโขงเขงคือกันนั่นแหละ กะตื่นเป็นธรรมดา เอางูตัวนี้แล้วล่ะ ไปทางใหม่ล่ะ บ่คิดอีก ถ้าคิดเด้ หาค้อนมาฆ่ากันหน้า มันสิไปตอดผู้นั้นกัดผู้นี้เด้ นั่น มันเป็นจั่งซั้นแล้ว มีความรู้สึกสูนให้มัน อยากว่า สิไปว่ากับหยังกับสัตว์อื่น แต่เจ้าของย่างเตะตอเจ้าของเอง ก็ยังสูนให้ตอใหม่เนาะ ย่างไปก้มบ่ดี หัวไปฟาดข้างเฮือน สูนให้ข้างเฮือนเด้ ปรุงแต่งเรื่องข้างเฮือน โอ้ ข้อยเห็นอีหลีเด้ พวกเอามีดไปฟันข้างเฮือน ป๊าดโธ่ มันบ้าขนาดนั้น โง่ขนาดนั้น ผู้ใดฟัน โว้ย จะเป็นชั่วคักนั่นละ เหล้ามันบ่ได้ย่างมาตำเจ้าเด้ เจ้าเอาหัวไปตำมันเฮ็ดหยัง สูนให้ไม้นั่น แล้วก็สูนให้คนเฮ็ดพร้อมเด้ บัดนี้ ไล่ต่อไปบักยาวโพด มาเฮ็ดหยังแนวนี้ ก็ว่าเด้เนาะ แต่ของบ่มีตา ก็เป็นซั่นตั๊ว นั่นแหละ นั่นแหละคือปรุงแต่งต่อ นี่ ธรรมดา คนธรรมดานั่นน่ะ ถ้าพระอริยะเจ้ารุ่นนั้นแล้ว เขาเจ้าบ่ปรุงแต่ง ตำเพิ่นก็ตำ บ่แม่นว่าเพิ่นบ่ตำ ตำปุ๊ โอ้ย กูบ่ระวัง แล้วก็แล้วไปเลย เท่านั้นแหละ เท่านั้นหนึ่งเด้ เขาเจ้าเป็นจั่งซั้น มื่นล้มเขาเจ้าก็ซาวหาแนวพยุงตัวเอง บ่ให้ล้มคือกันนั่นแหละ ตื่นงูก็ตื่น กระโดดโขงเขงไปคือกันนั่นแหละ ง่าไม้หัก ปะหัวลงมาก็ตื่นคือกัน หังบ่คิด นี่แหละ ตื่นอันอุ้มพุม คือตาสินนี่ก็ตื่น อุ้ย แม่นหยังวะ จั่งซี้ก็มี ผี แต่พวกเจ้าว่าเนาะ แล้วก็เอาไปเว้ากันซาลือ ผีอยู่หั่น ผีอยู่นี่ ขาวจูนพูน ก็ว่าเด้ แม่นบ่ล่ะ บางทีถุงยางมันมาพาดใส่โพนนะ ขาวจูนพูน ตอนเว็นมันบ่มี ตอนกลางคืนมันมี หาลางเทื่อเขาก็เอาสอบปุ๋ยไปคุมสุบตอไว้ หูย ผีเขาว่าเด้ ขาวจนโพนอยู่ แล่นว่าซั่น เรื่องนั้นแหละ ตอนกลางเว็นบ่มี ตอนกลางคืนมันมี คนเอาไปสุบไว้ หรือว่ามันปิวมาจากทางอื่นก็มีเด้อ พวกตื่นกระสอบ ลมสงมันพัดขึ้นจั่งใดบุ มันจั่งไปอยู่ข้างกลางทางได้จั่งซั่น ง่าไม้มาจั่งซี้ พุ้น ไปอยู่กลางทาง บัดนี้ลมพัดบัดนี้ โอ้ ธรรมดาบ่ พับพับ พับพับ พับพับอยู่ โอ้ย พากันแล่นเอาว่าซั่น ห้าหกคนเด้ เฮาบ่อยากแล่นก็ดึงเฮาแล่นนะ ว่าเฮาก้าวขาบ่ออก กูบ่ได้ย้าน กูสิไปเบิ่งว่า เนี่ย ก็เคยมี อันนี้ มันต้องมีอันใดอันหนึ่งนั่น เฮาพิสูจน์เด้ เป็นหยังเข้าไปก็หัวอยากตายแล้ว พวกหาตื่นกระสอบ กระสอบปุ๋ยมันขุยๆ ยาวๆ ออกแหม ลมสิพัดมันขึ้นไปพัดมั้ง มันขึ้นไปแล้ว โอ้ มันก็เป็นตงแล้วบัด บักใหญ่แล้วเนี่ย เวินเวินอยู่ มันก็มีเสียงดังเนาะ พับพับ พับพับ พับพับอยู่ พวกแล่น พวกบ้า แล่นหนีกระสอบ เฮาบ่ได้แล่น แล่นมาดึงเอาเฮาแหม มาแต่แม่เบิ่งดูหั่น มันย้านหลาย มันแข็งเบิดแล้วพะนะ พูดไปเว้าอีกเรื่องหนึ่งว่าเฮาย้าน แข็งบ้าว่ากูสิไปเบิ่งว่า จั่งซั่น นั่นแหละ ถ้าจิตบ่คิดบ่ปรุงบ่แต่งไปในความที่พอใจบ่พอใจ หวาดกลัว สยดสยองคันคากนี่ มันก็จบแล้วเด้ มันสิเห็นผีอีหลีก็ซ่างเด้ ก็เอ้า ผีตัวนี้ แล้วล่ะเด้ ข้อยก็เลย ข้อยบอกตรงๆ ว่าข้อยเห็นอยู่ซุมื้อ ตื่นอยู่ บางทีมันจะเอะ อันตื่น ตื่นอยู่ อุ้ย คือกันนั่นแหละ ห้วย แม่มึงหั่นตัวบัดนี้ มึงเฮ็ดให้กูตื่น แหนะ ก็ส่ำนั้นหนึ่งเด้ล่ะ บ่สิปรุงแต่งในความเกลียดความชังอิหยังบ่มีอีก อุ้ยเลยเท่านั้นแหละ มันตื่นฮ้องบักแฮงตอนนั่งสมาธิอยู่ทางจงกรมเลย จั่งใดมันจั่งเอาหัวบักใหญ่นี่มาแตะหัวเฮา เฮาค่อยถอนออก ถอนออก มือตาขึ้น ตาใหญ่กว่ากำปั้นอีกเด้ มาโลส้นกันอยู่ ว้า ขึ้นบักแฮง ฮ้องบักสุดเสียงเลยเด้ คิดได้ก็นำศอกใส่โลดแล้วบัดนี้ หัวอาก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 ไปพุ้น โอ้ย หามึงเอ้ย ตัวบัดนี้ นั่นแหละ ทั้งบ่ได้ผูกอิหยังกัน อาฆาต พอใจหรือบ่พอใจบ่มี มีแต่อยากหัว มันเป็นซั่นเลย มันหัวเด้ แต่ว่าตอนตื่นฮ้องสุดเสียง บ่สุดบ่เจ้า ตาใหญ่เฮาฟุตบอลนี่ ลองเบิ่งแม่ นำศอกใส่ มันก็ลอยไปล่ะ จั่งซั่นล่ะ ตื่นแน่นอน หังจะไปหวังเด้อว่าข้อยสิแล่นหนี ผู้ใดมาเฮ็ดผีหลอกระวังดีๆ เฮ็ดใส่ข้อยนั่น พวกเขาต่อโตกันเนี่ย ข้อยถีบมานั่น แขนลอย แขนลอยพุ้น ตื่นอยู่หังแล่นโดดถีบสองขาเลย ฟงลงพุ้น มันเป็นจั่งซั่น ตื่นอีหยังตื่นแนวนั้น ตื่นนำตีนำขาเขาเลย มันตื่น มันเอฟเฟกต์กัน นั่นแหละ พยายาม แต่ละคนน่ะหยุดความคิดให้ได้ ถ้าบ่มีความคิด ในสิเรื่องใดก็ซ่าง หาเหตุผลหยังก็ตาม บ่ต้องให้มันมี มันก็บ่นึกคิดจินตนาการให้เกิดเป็นภาพดอก เมื่อเกิด ถ้านึกคิดจินตนาการเกิดเป็นภาพ ก็เกิดอารมณ์หั่นตั๊ว ก็อยู่ใต้อำนาจแห่งอารมณ์เนาะ นั่นแหละภพได้เกิดขึ้นแล้ว ไปตามอารมณ์พวกเจ้าเอง ในความชอบและความรักนั่นเอง สองอารมณ์นั่นแหละ ถ้าหยุดเลย พึบเลยนี่ จบแล้ว ตาเห็นรูปนั่น จักขุสมิงปิ ก็นิพพินทติโลดละ เป็นหยัง ตาเห็นรูปแล้วดับทันที ไม่ต้องคิดปรุงแต่งต่อ โสตัสมิงปิ ก็นิพพินทติ หูได้ยินเสียงนี่ บักฮา เสย รู้จักบ่ มันก็นิพพินทติตั๊ว ฆานัสมิงปิ นี่ หูดังนี่ ได้กลิ่นนี่ ก็บ่ไปปรุงแต่งว่าอยาก จักว่าล่ะ นั่นแหละ ชิวหายะปิ ลิ้นได้รสเนาะ ก็บ่ไปติดมันเด้ล่ะ ก็ฮู้อยู่ซื่อๆ นี่ นั่น กายัสมิงปิ นิพพินทติ ไปสัมผัสสิ่งนั้นสิ่งนี้ หรือว่าอากาศร้อนหนาวก็ซ่าง ดับไปล่ะ บ่ได้สูนให้มันเด้ล่ะ ดินฟ้าอากาศ แต่บ่เห็นบ่ ข้อยเฮ็ดได้อยู่เบิดมื้อเบิดเว็น มีแต่พวกเจ้าล่ะ คือสิตายนี่ เนาะ ข้อยก็กินข้าวเทื่อเดียว พวกเจ้ากิน 100 เทื่อ ข้อยคือเฮ็ดได้ซั่น ก็เขาบ่ไปปรุงแต่งมันนี่แหล้ว ท้องมันฮ้องบ่ ฮ้อง ข้อยหั้นบ่หัวซามัน นั่น มันก็อูกอากไปตามภาษามัน นะ จั่งซั้น ดับแล้ว อยากบอก บ่ต้องไปคิดปรุงแต่งต่อแหม แต่ว่าฮ้องอ้วกอ้าขึ้นมา มันสิคิดหาแนวอยากเลยเนาะ อันใดเจ้าของมักนั่น เห็นบ่ มักทางลิ้น ภาพ สมมุติว่าผัดปลาดุกจั่งซี้ นั่น เบิดทุกอย่างรวมเข้าเบิดในหั้นแล้ว เต็มละ ถ้าหิวข้าวมาแฮงๆ อันเจ้าของมักที่สุดนี่มันสิขึ้นมาล่ะ บัดนี้เนาะ อยากกินเบิดทุกอย่าง อันอิหยัง ขนมากองไว้จูนพูนอยู่ คือสิกินเบิดนี่ จั่งซั้น นั่นแหละ ครบเบิดเลย ในตา หู จมูก ลิ้น กาย ใจ ถ้าปรุงแต่งอันหนึ่งก็ครบเบิดทั้งตา หู จมูก ลิ้น กาย ใจนั่นแหละ เพราะว่ามันบ่ดับ ถ้าดับทางตาเห็น หูได้ยิน ลิ้นได้รส จมูกได้กลิ่น กายสัมผัส ใจบ่ปรุงบ่แต่งนี่ มันสิมีวิญญาณมาจากไส มันจะไปมีความรู้สึก ในความอยากได้ อยากดี อยากมี อยากเป็น ชอบ พอใจ บ่พอใจมาจากไส ฉะนั้นถือว่าเอาเทคนิคพิเศษนี่แหละ คือดับความคิดให้ได้เด้อ นั่นแหละ บัดนี้ จากนี้ออกไปนี่ เฮากะสมาทานศีลด้วยตัวเอง เจตนาแต่วิรัติ โตบุญโตบาปมันอยู่ในเจตนานี้ เจตนาไว้ สิเอาจักชั่วโมง เอาฮอดตี 5 เอาฮอด 6 โมงเช้า เข้าใจบ่ล่ะ แล้วก็พิจารณาอริยสัจสี่ในเจ้าของเอง ในทุกข์ของเจ้าของเอง ในสาเหตุของเจ้าของเอง แล้ววิธีดับทุกข์ แล้วก็ดับทุกข์ของเจ้าของเอง นี่ ดับตรงนี้ เพิ่นว่าดับทุกข์ ดับทุกข์จั่งใด ถ้าคนเฮาบ่คิด มันจะเอาทุกข์มาจากไสเนาะ โอ้ กูบ่คิดดีกว่าเว้ยนะ ถ้ามันอดบ่ได้ก็พุทโธ พุทโธไปติ คิดคือกัน หังคิดอยู่ในคำเดียว เนาะ แต่สรุปลงแล้วตายเนี่ย กูไปนิพพานยามนั้นเด้ นั่นแหละ จิตตัวนั้น เจตนาตัวนั้นไว้ ตั้งไว้ บ่ต้องไปคำนึงคำนวณ เวลาเฮาทำบุญ ทาน ศีล ภาวนา หาอานิสงส์หยัง บ่ต้องไปหาอานิสงส์มันดอก ได้บ่ได้ก็ซ่าง ถ้ามันบ่ถึงแท้ มันหังตกค้าง เป็นของเก่าเฮาคือเก่านั่นแหละ เจ้าของเป็นผู้เฮ็ด ทำบุญให้พ่อให้แม่ ทำบุญให้ญาติต่างๆ นานา มันบ่เบิดเป็นเด้ หัวมันอยู่นำเฮาพี้ จักบ่ล่ะ อันโตอุทิศไปเอากินมัน โตกิ่งมันอยู่นำเฮาพี้ มันสิไปไส ฉะนั้นทำปัจจุบันให้ดีที่สุดพอ อันอื่นๆ บ่ต้องไปคำนึงดอก คือพยายามทุกคนรู้ให้มันเท่าทันความคิดนั่นแหละ รู้เท่าทันจิต เท่าทันจิต แล้วสิเห็นใจ ใจมันว่าง มันว่างแบบใด ถ้าใจมันบ่ว่าง ใจมันบ่ว่างก็แสดงว่ามันคิด พอมันคิดแล้ว มันก็มีความรู้สึกในความเกลียดกับความรักเท่านั้นแหละ ไปจั่งซั้น ถ้าบ่อยากรัก บ่อยากเกลียด หยุดคิดให้ได้ บ่ว่าสิตา หู จมูก ลิ้น กาย ไปสัมผัสกับสิ่งใดก็ซ่าง หยุดที่ใจ เนาะ ไป พอเมือ